우리 상이에요. 어떤 거 상이에요? 상의하자. 뭔 상이? 떡볶이 팀이 똘똘 뭉쳤네요. 뭐 상의 할까? 주방장 누가 해요? 주방장? 주방장 네가 하는 게 나아. 지효리가. 주방장 어렵지 않겠어? 할래요. 어려울 것 같아. 네가 주방장. 주방장 되니까 우람이 좀 사라지는 것 같고 요리가 너무 좋거든요, 저는. 그래서 빨리 떡볶이 얼른 만들어야지 하는 생각뿐이었어요. 강진 선배님 그 불 피우시는 거 연습하셨다고 하니까 실력을 확인하기 위해서 불 피우는 거 맡으세요. 끓이는 거, 불 피우고 끓이는 거를 맡으시고요. 불에서 하는 건 내가 다 하라고? 네. 듣고 죽겠네. 그리고. 저는 재료 준비하고 그리고 두 분은 무슨 칼이나 그런 거 그런 조금 거는 도와주시고 조심해야 되니까 우리가 그런 거는 좀 도와주시는 분. 네네네. 알겠습니다. 알겠습니다. 네. 그리고 칼로 아주 조심히 썰고 칼을 조심히 써야 돼요. 조심히 제일 작은 걸로 써야지. 그래. 그리고 간 같은 거 이렇게 맛보는 거 누가 할래요? 무쇠 선배님. 당연하지. 무쇠 선배님. 당연하지. 감사합니다. 너는 재료 준비해 가서 뭐 물로 좀 닦을 수 있으면 닦아도 주고. 네. 형님 이게 이거를 빼고 가마솥 뚜껑을 였다가 엎어서 가마솥 뚜껑에다 할 거거든요. 아, 뚜껑에다? 불을 였다 피면 되고 그리고 파 다듬어야 되고 파. 양파는 조금만 있으면 돼요. 다른 건 다 필요 없어요. 그리고 어묵 있거든요. 어묵 썰고 고추장. 떡은 미리 조금 물에다가 좀 불려놔야 돼요. 탱탱하면은 안 담가도 되고요. 만약 딱딱하면 살짝 담가줘야 될 거예요. 네. 고추장, 고춧가루, 진간장, 물엿, 그리고 다시다, 소고기 다시다. 그리고 그러고 있으면 돼요. 그리고 다른 것도 필요도 없어요. 그러면 야, 빨리 움직여. 빨리. 일단 먼저 불 피우세요. 우리는 주방 가서 준비해야죠. 주방 가서 준비해야죠. 준비합시다. 잠시만요. 제 신발 발 벗어야 돼요? 벗어야 돼요. 아 진짜예요? 네. 옷 바닥 좀 차갑다. 맨발인데. 괜찮아요. 그러면요. 그럼 물엿 찾아야지. 저기 물엿 있어요. 좀 갖다 주세요. 네네네. 물엿이. 그거 물엿 맞는 거 같은데. 맞아요. 도마하고 제일 작은 칼 좀 준비해 주세요. 제일 작은 칼. 뭐래? 도마 찾아볼게요. 칼을 도마 써야 여기 있어요. 되니까. 와, 도마 있구나. 여기 있습니다. 물부터 할게요. 그 떡은 아직 안 해도 될 것 같죠. 너무 싱싱해. 말랑말랑해가지고. 우리 안 넣어도 될 것 같은데. 네네. 하나 먹자 그냥. 일단 하나씩 먹어보자. 오, 이거 진짜 맛있는데? 지유라! 주라! 오, 엄청 쫀득쫀득해. 따라줄까? 괜찮아요. 떡 안 먹을래? 말랐나 봐 그래서. 불부터 피우고 뒤집는 게 나을 거예요. 그래? 네, 나중에 올려놓어도 될 거예요, 형님. 잠깐 걷다 놔두시고 여기서 불 피시면 될 거예요. 아, 그러구나. 이 앞에도 불 피는 건 나오더라고, 어제 방송도. 아, 불 피는 거. 불 피는 게 오히려 원샷으로 나오시더라고요. 그러지, 원샷이 좋아. 한 30분 피세요. 안녕. 화이팅! 맛있게 해줄게. 그게 될까요? 기다려. 기다려. 우리 여기서 그냥 보고 있죠? 잠깐만. 도와드리러 나갈까요? 어려우면 도움을 요청할게. 네. 음. 김진 선생님 화이팅! 손에 안 넘어가게 조심해야 돼.
알줄 알아? 응. 진간장, 물엿, 그리고 설탕, 그렇죠, 고추장 밖으로 다 갔다 오면 돼요. 양파는 얇게 썰고 네. 파는 동성동성 썰어도 돼요. 네. 파 더 있어요. 어. 그렇지? 네, 파 얇게 썰까요? 얇게 크게? 썰래? 크게 듬성듬성 썰을까요? 크게? 나도 아무것도 할 줄 몰라. 나 떡볶이는 처음 해봐가지고 어떻게 하는지 모르겠네. 양념장이 맛있어야 되는데. 이 재료만 되면 금방 만들 것 같은데? 그냥 떡볶이 고추장하고 같이 넣는 거 아니에요? 오, 너무 크게 썰었구나. 네가 만든 것 같다. 그렇게 쓰는 것 같은데? 뭔가 떡볶이 먹었을 때 이렇게 큰 거 있었던 것 같아요. 그니까. 너가 더 잘한 것 같다. 뜯는 것이 이렇게 있다. 너 얼굴 왜 이렇게 조그마해? 아니에요. 응? 얼굴 왜 이렇게 조그매? 살 빠져서 그런 거야? 반 자르고 이렇게 하자. 이렇게 하고 저 떡볶이 어묵 먹는 거 엄청 좋아해요. 저 떡볶이 어묵만 아예 먹어요. 어묵만 드세요? 네. 떡도 좀 먹긴 하지만 어묵 너무 좋아해요. 어묵 팬. 좋아요? 어묵 네, 좋아요? 떡볶이에 어묵 저 완전 좋아해요. 어묵이 되게 많다. 어묵 다 먹어야지. 기분 좀 좋아졌어요? 자, 우승팀들 왜? 다가 팥빙수랑 준비했습니다. 형님 오세요. 우와, 야, 빨리. 팥빙수랑 준비했습니다. 와, 팥빙수 부럽다. 음료수. 부모님이 한번 드셔보세요. 이거 맛있어. 우리가 예전에 오디 빙수도 한번 만들어본 적 있어요. 그게 진짜 맛있었어요. 오디. 네, 맞아요. 맛있어. 아, 맛있겠다. 잘 먹어. 잘 먹어, 오빠. 문을 닫겠습니다. 지유리가 애기인데 우리는 먹기도 그렇다. 그러니까 좀 근데 뭔가 이 게임 누리는 어쩔 수 없어. 어쩔 수는 없죠. 맛있다. 근데 그 와중에 또 가름이 맛있어. 이기를 잘했다. 너무 시원해. 오. 저는 이게 바로 승리의 맛이구나 이런 생각을 조금 들었어요. 근데 우리가 만들어 먹었던 워디 빙수보다는 조금 좀 맛없었어요. 왜냐하면 직접 만들었기 때문에 그래서 더 맛있었던 것 같고 그래도 이겨서 그런지 그냥 빙수도 엄청 맛있었어요. 다 먹었다. 이제 또 떡볶이 먹어야지. 오, 예. 지유라 이리 와봐. 이리 와봐봐. 장작이 불 잘 붙었지? 나. 봐봐. 잘 붙었지? 봐봐, 네가 봐봐. 여기서 봐. 잘 붙었지? 잘 됐지? 내가 불 피는 거 잘하지?
내가 오늘 주희루보다 점수가 내가 더 적게 나온 거야. 진선 선배님, 간진 선배님 완전 불 잘 피우셨어요. 대박. 딱 보니까 대박이에요. 쌍따봉이에요, 강진 선생님. 쌍따봉. 오늘 진짜 잘 피우셨죠? 이제 전문가가 됐어, 전문가. 아, 야, 오늘 너무 행복하다, 진짜로. 난 누워 있는 게 행복해. 쉬어야 돼. 쉬어야 돼.